毋知行家就難行商，生理場上有學問，商家經營有文章，愛做買賣毋識行，可比請命亂撞牆。哎喲！若愛你想賺有錢，貨色就愛比人強，生理大細就共樣，看著人客問吉祥，時刻面帶係三分笑。顧客毋會將人望，堵著客多莫慌張，都市冷淡心莫傷，多結人情少佔本，日久人面就會光，現貨現錢現下講，過後毋會个糊塗裝，和和氣氣會生財，實實在在客滿倉來，客滿倉。在下掌櫃，自細就賣布為生，來到本莊啊，煩勞眾位鄉親，同𠊎做一個引路無？ 哎，麼个安到引路無啊？壞頭菜！ 哎呀，毋係啦，𠊎講錯个，係做個引頭人。 哦，引頭人。 愛講較清楚兜仔。 係啦，𠊎聽講本莊啊，該金員外係有名个大財主，𠊎想愛來去金員外个府中做生理，煩勞眾位鄉親，同𠊎做一個引頭人。 這簡單盡好認，你就擔頭㧡等，鼻公眼等直直去就到了啊。 鼻公眼等直直去，該毋就見若祖公咧？ 毋係啦，係喊你擔頭㧡等直直去。 哦。 哥咧，就溜若床頭。 啊，麼个溜床頭啊？ 毋係啦，係過一個出口，過再轉一隻彎。哥咧，你就上當。 你上當，𠊎就會喊救護車囉。 毋係，係上一隻當。 哎，你擔頭看，該片石壁抹灰，白絲絲，燈籠點火金吱吱，就係該間了。 哦， 該隻金員外，怪癖盡出名，你見著佢，記得愛摎佢阿諛奉承，最大个交關，見佢見忒。 啊？見忒？該人忒愛仰般啊？ 毋係人忒，係貨忒。 哎，貨忒，你講話愛分上下句，害𠊎險險嚇死去。 貨忒啊，你會忒死。 既然係，該𠊎就趕緊到金府來去，多謝，多謝。聽鄉親講，該金府係石壁抹灰白絲絲，燈籠點火金吱吱。欸，該𠊎趕緊來去，拿起搖招鼓，摎佢搖啊起來。一零六六，賣绫羅繡緞囉！小姐，小姐！小姐！小姐啊，又有人來講親咧，𠊎怕還算啊梁秀才个畫像。聽著，又係籠紅番薯。哎呀，不對不對，這擺啊係一個美男子，小姐，你看。梁身孕啊，豈不煩啊？小姐，小姐，啊，春桃，遽遽去請老爺夫人，𠊎愛見佢。遵命。老爺較遽兜仔。 哎呀，小姐，老爺夫人來咧。 老爺。 茶到莫嫌少功勞，人生唯有讀書好。 你以婚事掛在心，偏偏堵到老書戇，老爺到咧。 哈？到咧？ 係啊。 度量裘未著，一衣奉何疲？ 哎呀，老爺，行路就好好行，毋好个目珠啊，黏到該書本頂。 好。 老爺夫人，請看。 不錯，不錯。 不錯，不錯，你心比天高，為父料想，定會如你所願，真是可喜可賀啊！哈哈哈哈！ 老爺夫人啊！啟稟老爺夫人，該梁秀才帶等聘禮來咧。 哈？梁秀才來咧，梁秀才來咧！ 妹仔啊，毋好恁著急，哪有大家閨秀恁大面相个呢？老爺，快請梁秀才落來相會。 且慢，這條對毋上啊！ 哎喲，夫妻！ 這條無。 老爺夫人！啟稟老爺夫人，該賣玲瓏秋漢个掌櫃求見。 妙啊！哈哈哈哈！我所意也，洋裝亦我所意也，兩者不可得兼。 哎喲，母親！ 等掌櫃廳堂相見，梁秀才府門等候。 遵命。 啊！ 老爺。 母親，你看，阿爸，佢。 哈哈哈哈！為這家生意像波紋，歸線命𠊎幾分，諸葛出山泰山強，子牙本草登出雲。哎哎哎喲，子牙本草登出雲。該梁秀才，𠊎愛喊佢等3旬。 哈？等3旬？ 以此奉獻𠊎金府小姐搭千金。 老爺，你真是棒打水 目。啊？ 高明。老爺傳話，莊頭家廳堂相會，梁秀才府門等候。遽遽跈𠊎來去。梁秀才，煩勞你先佇這候等。遽遽來去。啊？哦，欸？ 講話較好對兜仔，跈𠊎來，老爺出去等你。 欸，多謝啊！ 老爺夫人，莊頭家到。參見老爺夫人。 莊頭家，請坐，請坐。 請坐。 你呀，去摎莊頭家見禮。 愛去啊。哦。莊頭家萬福。 免禮，免禮。哎呀！哎呀呀呀！哎呀！ 莊頭家，你這係何意呀？ 哎呀，老爺，這敢係金府个千金啊？ 小女仰般，莊頭家見笑了。 老爺，𠊎這敢係發夢啊？ 欸，莊頭家說哪裡話來？青天白日，雲淡風輕，何夢之有啊？ 老爺！講來，𠊎个妹仔係世上最靚个囉。 靚啊，實在靚啊，靚到無法度再過靚咧！老爺个貴千金啊！竹筍不施胭脂搽，秀眉不施比亞嘎巴，現世情婆來破啊弄樣，提起嬌玲流啊皮下，西施看到講啊無話，嬌生看到阿媽無話，老爺實在係好啊福氣，七世修來蓋世華。 春桃，將莊頭家个绫羅綢緞歸下賣忒佢。 哎，多謝老爺，多謝老爺。 來來來。 老爺，老爺，該梁秀才。 毋使緊，毋使緊。 多謝老爺夫人，掌櫃先告辭了。 且慢！莊頭家，今日𠊎為小女選婿，想愛聽看啊，若个高見。 哎呀，不敢，不敢嘛。 哎，說哪裡話來？來，坐，坐。 請坐，請坐。 老爺，你也係。 唉，這還有三垤布無賣忒。 啊？你講麼个啊？ 𠊎係講，讚讚老爺个喜氣啊！ 坐，坐。 老爺，該梁秀才。 哦，春桃。 在。 該个梁秀才做得落來咧。 遵命。老爺有話，請梁秀才廳堂相會。還較遽兜仔。曉帥氣，哎，等下，像你這樣，哎，仰仔行路無規無矩，兩隻手恁仔揮啊揮，你恅著這係麼个所在？這係金府。想𠊎金府有錢也有勢，這規矩嘛，也係盡多盡嚴个哦。 啊！ 落去啊！落去啦！落去，落去！梁秀才到。 你去啊。你去啦。你去啦。你去啦。晚生見過伯父。伯母。 好。 曉得。 梁秀才，企在一旁。 曉得。 梁秀才。 在。 你摎𠊎擔起頭來。 曉得。 啊？相貌啊，毋好啊，你那往事喲，摎該畫像無相像，摎該畫像無相像。 小姐，正經無共樣。 行，去摎老爺夫人講。 秀才。 在。 你轉身𠊎看。 曉得。 背囊啊，也無啊，風流樣式喲，樣相摎𠊎難相當，樣相摎𠊎難相當。 係啊，像恁樣个凡夫俗子，哪配得過小姐？ 你摎𠊎行前來。 向前啊，有緣啊，有難三思來喲。 退一步。 向後無理鋪滿山，雙腳無理鋪滿山。 你來時啊，堵著啊，這款个磨難。 無論多難愛闖關， 實在遺憾 兩為難。 你好啊，細倈啊， 無意現實來喲。 怕比起城牆太為難。 𠊎看了本事，毋使過再談。 梁秀才，府門等候。 遵命。梁秀才，請。 來去啊！